หันข่าวน้องบีเบลตี้ตัดสินใจ๋เป๋นแม่เลี้ยงเดี่ยวแล้ว ก็อดบ่ได้ตี้จะนึกย้อนเถิงตั๋วเก่า วันตี้เฮาต้องตัดสินใจ๋แบบนั้น เป๋นแม่เลี้ยงเดี่ยว ก็ฮู้ว่าบ่มีตางไหนตี้ง่ายอยู่แล้ว เหตุผลของแต่ละคนอาจบ่เหมือนกั๋น แต่สิ่งนึ่งตี้เหมือนกั๋นแน่ๆ คือ ก๋านเป๋นแม่เลี้ยงเดี่ยว บ่เกยกึ๊ดว่าจะลุกขึ้นมาเยียะอะหยังหื้อใผได้นักขนาดนี้ แต่พอมีเด็กน้อยๆ คนนี้ตี้เฮาฮักสุดใจ๋ ชีวิตมันก็เปลี่ยน เป้าหมายบ่ใจ้เปื้อเฮาคนเดียว แต่มีลูกเข้ามาตวย หันเขายิ้มมีความสุข เฮาก็มีความสุขแล้ว บางคนบอกว่าอยู่กั๋นไปเต๊อะ เปื้อลูก แต่เฮากลับกึ๊ดว่า ถ้าอยู่ตวยกั๋นแล้วมีแต่น้ำต๋า ผิดกั๋นแล้วลูกหันทุกวัน เฮาก็เลือกแยกตางกั๋นดีกว่า ก๋านตัดสินใจ๋ในวันนั้น คือจุดเริ่มต้นของความเข้มแข็งตี้สุดในชีวิตเฮา เถิงจะอิดแต่ก็มีความสุข ใผกึ๊ดเห็นจาใดก็แชร์ก็คอมเมนต์กั๋นได้เน่อเจ้า